stars nó brought nô us về here. mà bạn Your khơi team is bạn cái vô nô về mà vậy mấy tam phát chất bóng tròn vậy tha chạm ở cái pick hay là xén cái trăm supply cho mũi nâng midland bà ta chỗ than vậy à hai món từ bữa sao bay hero ní to ta khai liên có một bá này nô về nó ngay à mà to ta position hiện to ta khai liên ní chmọ map một bà to chmọ map một mà số chapter nô về chẳng do gì thiên mà cho ao đó vậy bà làสำคัญអាច one shot មិន mid pick food មិនសឹកខាតានឹងការការ៉ាប៉ុន្តែ goal នេះយក hero lane game វាយ high loss ដែលជាណាតាឬក៏ obsidia ឬក៏យក fighter goal អស់ esme ហើយសបេនបាទ fighter hero សបេន Tister hero បាច់ បាទតែបើថា goal lane one shot សបេនត្រេច time and time for no បាយ exists តែតែខ្ញុំក្តៅ បាទ បាទ one shot មើលមានកលាឡាពូបត្រិចបាក់សៀននេះជា hero បាក់មុខបាទយ៉ាហើយ profile មើលវិញបើចាប់ពុត last pick គេផងដែរដែលជា jungler របស់ Naplo បាទចាំ Naplo យកសល់ហើយយ៉ាជប់គាត់មានបើកសាច់គាត់មាន hero cover គាត់ទៅការ jungler massive damage អាច no land ម្ដងទៀតមើលអស់ចុយអស់យិនស៊ីនអ៊ី Lancelot នៅសល់ដែរអស់ Lancelot អស់ចាស់ហើយយ៉ាសល់ហើយយ៉ាបាទសល់ហើយយ៉ាហើយយ៉ា Amon no land 3ហ្នឹងខ្ញុំមានអារម្មណ៍ថា Amon តំណងcho dương xin dương xin bè này lên slot có bè này bè Amon no land Donovan em nhún mình có tất cả em nhún là bố đom thì make sập bị trick lại thì make sập vai về y bắt tóc bà con em nhún nằm cái lái thì make sập mà tán tao vô bà bằng giết cái tàn con cho chăng là em nhún mà thấy nó giờ đằng này bà có trong cho anh ba gì hay retreat mình con chẳng muốn con cho em nhún trao mà ngọt dạ bà mà con đi bao nó mà các bạn nhỉ bà tay con ở hay lên vậy yes sir bà mà các bạn bà tay anh trắng vô máu vô làm bay mau cover ta cover nè vô máu ta cover cái lìa cho tri bà lại cắt to ta lơ cái lìa bà cho ba là tri bà cho mà mất tay để mấy cho pin bà bầm bà yeah co hào ô bay lo trong tí là ở bên trần bà bay lo này bà cái bố này giặt lon quá tí cái bông kết á cái bố này giặt lon đây cho bánh ai gì mẹ nó bị tơi ai lon đây cho bánh mẹ nó bà bật tơi ai lon đây cho bánh bà là phu anh kia miền làng chiêm hay chiêm môi là flash cái cứ chỉ kém cắt xịt đây là bọc quạt đôi nghiệp học đá wow bit lên từng phí sập e gì ấm dạ bài lon thế ná 30,000 đăng tí bây giờ giải tí của đợt xa F bỏ OP này có đáy ngày mình tên hay còn spike nó cáp phốt mà trong đây đó là về môi hay còn spike nó cáp phốt mà trong đây đó là về môi là về pi ba đây bà mình of purify cái gì là giờ ban mới cho mình tay gối là bao cái gì đi không nói cho mình tay chuyện này cho mình tay gối là bao cái gì bà là bao cái gì đi không nói cho mình tay chuyện này cho mình tay gối là bao cái gì bà chẳng 30 ជាមួយនឹង M15 បានដូចគ្នាផងដែរអូមួយសានេះគឺchẳng 30ជាមួយនឹង M15 បានដូចគ្នាផងដែរអូមួយសានេះគឺយកដាក់តាឃ្លៀលែនគេណៃកើយតួយចាំមើល bác sĩ tớ ta khu đảo là pin là về 4 này nè bà tớ pin miên cho mùi đồng ultimate tớ pin miên cho mùi đồng ultimate bà chẳng ca pick off chặt vào miên ấy cho mơ bà chẳng game này purify bị cái xi môi tay bên nó mà cái bên nắng đôi chỉ ở miền yeah phí tớ là phí mà total ban tớ lơ team flash total team muối bà tay cổ dương mơ tớ smart tí bà xính phơ ca tinh cho mùi năng trong BOD first item này mà đó bà ở đằng bà chưa miền ấy thế mà bốt tao vô cho mới bây giờ đi first item bây giờ long mình spell long đánh điều này nè vừa đi mấy cái bây giờ tới trang pick hay là bằng spell long mất hai thằng long đánh điều này cho mới rụp hiệp nó cạt làng đài rồi mới gọt nó mới bật tay nó một pet maximum đài là này cứ tơ làng chiếu mà phổ tăng bị kết bộ bà ca cần first spell với mất chọc chẳng có play đi không nói cho mình sẽ khai để nó mà nói cho mình nó cần chọc ông mới bị này nè khi này anh lên một bài chance bang bạn tam chất nên tụi bạn pick nó không cần chọc từ mùi cái chọc trăm khai này là tụi bạn phi sam sập làm pick nâng tầm lại trong tay phần mùi là tay phần nó lúc này cái em cho tao để sẽ khai rồi chốt chìm mùi nằm cái tao phần mùi bay mùi cái lịch phì trung player sầm AO skin comment skill của mía wow lôi cọp bà chẳng thể biết chúng ta can tay vô thò tam đồ mà tại thò tí pin đi ai nên với cái vô ban đài được đi bị siêu du gaming tại nằm lò vô công ty với cái chiếm khóc khơi fast chúng ta pop bỏ quạt được kìa bà cái mình sẽ đặtตัวnày kìa slow ace at the mood mà nhỉ cái gì này việc thứ mấy vậy sợ rồi một ôi vậy dạ đang bà lỡ bóp vô tam đồ đi thay kêu mà
ជាមួយនឹងការបានបុគ្គលផ្នែកពីវត្តមានរបស់សេងចូលទៅដល់បោកសេងធ្វើការបើកមែនជាមួយនឹងវត្តមានរបស់អូពីបានអុកយកតាមដង fast ជាមួយនឹងតតតែទេប៉ុន្តែយកមកចោលគ្រីមវិសាពីណាមកយកបានល្អខ្លាំងតែជាមួយនឹងការយកបានតតទី2ក៏ដូចជាមានការផ្នែកជាមួយនឹងបោកសេងសៀបយកខ្ញុំថ្ងៃនេះក្រុមកំ pl ែងខ្លីហ្មង detective អាល់ទីគាត់បើកយកហ្មងតើតើស្គាល់អាល់ទីបើកបានយូរណាបងមើលតែត្រូវ team fight ចុចបើកហ្មងគាត់ចុះបាទហើយជាប់យកតាមដងណាប់លោយកជាប់បានណាប់ពីហើយក៏មានការដកថយបានល្អគាត់ព្យាយាមបើកមុននិយាយថាគាត់ព្យាយាមបើកមុនចេះហើយអាល់ទីបើកបានឡាំយូរ បាទចុះនិយាយលេងនៅខ្មែរណាបងច្រឡំ saver ទេបាទពីដងងុំអស់ចាំងកលើណាព្រោះគ្នាវាយ objective ទៀតបាទគាត់ណាប់លោឃើញសោចយកហ្មង retrieve បណ្ដាសោចបណ្ដាត្រូវឯងក៏ចុះអត់ទេតាមប៉ាត់ចំណើនេះបើតាមបងស្មានបងគិតថាសម្រាប់ detective គិតថាចាំគេជន់ហើយចាំបើកបាទអត់ហ៊ានបើកចោលមុនទេបាទអត់ទេដៃគេ pro player គេចាំឃើញអាសនាមខំជើងបានគេចុចអត់មានតែបានចុចទេ7ដងដល់ហើយចំអាមិន2ដងហ្នឹងបាទអត់អី2ដងហើយលើកទី1អត់នឹកស្មានបាទលើកទី2ស្វាងចេះអត់លើកទី1ជាកំហុសអចេតនាចាប់ពីលើកទី2ទៅចូលលក្ខណៈមីមិនត្រូវបាទឥឡូវចាំមើលអាចនឹងមានរូបភាពហ្នឹងនៅថតទី3អត់កោនេះបាទកោឲ្យចាប់ដើមកោណាបាទចាប់ដើមកោអាល់ទីបើកសៀតដែរបានបើកបាទឲ្យបើកសៀតហ្នឹងស្រាប់អឺលីបើកតែអាល់ទីមកកំបីសុកបាទអញ្ចឹងពី total ខាង team Flash KA គឺធ្វើបានល្អទាំង2ដងហើយចេញពី Napoloyo ក៏ដូចធ្វើការ retrieve បានយ៉ាងល្អផងដែរហើយប្រយ័ត្នខ្លាំងទី2អែមយកអីអត់តែ sick លោឈៀមខាំតែក៏មានការចាប់បោកវិញតាមដល់ពី box CC ស្មើឡើងខ្លួនជាមួយ grab ដាច់ទៅលើ Napoloyo តាមដល់ពី box CC ស្មើឡើងខ្លួនជាមួយ grab ដាច់ទៅលើ Napoloyo wow មានអារម្មណ៍ថាការលេងបបកស៊ីមិនមែនចៃដន្យណាគាត់លុតស្គីទី2បុកមួយមានអារម្មណ៍ថាការលេងបបកស៊ីមិនមែនចៃដន្យណាគាត់លុតស្គីទី2បុកមួយគូនវាចាប់គូនវាបានមកហើយគេចូលទៅដល់ late game បានអត់ព្រោះគេចូលទៅដល់ late game បានអត់ព្រោះដោយសារ double snap ពីខាង team flash KH មកវិញគេមានជាមួយនឹង Novaria ក៏ដូចជា Granger ងាយស្រួលនៅក្នុងការ clear lane ដែរបាទ lot នេះប្រឡែងឲ្យណាប់ប្រឡយោនៅក្រោមបាទតែចង់យក T1 Red នៅខាងផ្លូវបន្ទាប់ឡើងក៏យកបាទចាំមកវិញរកបានចូលទៅលើកៃឈីដូចបាទវគ្គនេះ dangerous ក្រាស់ទេមិនមែនជា flying cloud ទេត្រាស់នេះមាននិស័យក្នុងការទប់ផ្ទះដូចជាមិនប្រហែលដែរណាអត់ស្អីមាន hero clear អូមានអាឡុតមួយត្រាស់នេះឲ្យដា Galaxy យកគាត់មកបន្ទុកណាគឺនៅពេលដែលបុកផ្ទះស៊ី4អ្នកមក final slash វឹងបាទ comeback Israel ដកមកពងភ្លាមបាទចាឥឡូវគាត់យកត្រាស់នោះមកវាយដូចគ្នាអញ្ចឹងឲ្យឡើងអាឡុតដោយសារគាត់នៅ red team ចាំបើគាត់នៅក្រោមមិនផ្ទះចូលផ្ទះបើគាត់នៅលើផ្ទះចាច់បាទផ្ទះចាច់ផ្ទះបាទដល់ភ្លាម detective បើកមែនបន្ថែមទៀតប៉ុន្តែគ្រាន់តែបែនឲ្យវត្តមានរបស់ Ding off final slash ដូចគ្នាតែគេជាប់ចាំមើល Ding final slash មើលកបោបើសិនជា CLT Novaria ហើយភាគរយ final slash ត្រូវគឺខ្ពស់ដោយសារ increase hitbox តោះ LT Novaria មកមុនណាពី box CC បងវាយដល់ទេដូចកន្លែងបើកអត់ចូលទៅហើយបើកកណ្ដាលអុកចូលតាមដល់ជាមួយនឹងការវាយទៅលើ box CC បាត់បង់មុនគេយកតាមមានការចាក់ចោលចាក់ឡើងពីវត្តមានរបស់ Ding តែយកជាមួយនឹងការដេញកាប់ពីឡាពូគាត់កាប់ដាច់ជាមួយនឹង Ding ដូចគ្នាវាយជាមួយនឹង box CC យកផងបើឯងចូលមកពីឡាយកសាប់ដៃចូលជាមួយនឹង Peter ក្រោយមកអត់ដល់ជីទៅហើយទៅជាមួយនឹង OP ធ្វើការដាច់ជាមួយនឹងវត្តមានរបស់ Napoloyo BJ បាទជាមួយនឹងការបុក mid lane យកតែម្ដងដាច់ mid បានមួយគ្នាបាទតែមានអារម្មណ៍ថាគាត់យើងស្ទើរតែមិនខ្លាំងដោយសារតែអែមយក ATM ក៏អត់សូវមានលុយច្រើនបាទតែប៉ុន្តែនេះឱកាសទប់ផ្ទះខ្ពស់ណាមួយណាប់លោមានឱកាសពីពេល team fight ច្រើនមើលមិនគាត់មាន LT មួយញូនមាន win ground តែគាត់ចុចចុងក្រោយមិញគាត់ចេះនិយាយទៅអត់ចាំពេលវេលាគ្នាសេវបានបាទឥឡូវចាំមើលឡត1ឡត2ឡតទៀតមានអារម្មណ៍ថា flash ក៏ដឹងថាវាយក្រៅដីទៅលេងរួចដាច់ 7k លុយអីបាទច្រើនហើយ 7k ចិន 8k បាទណាមួយលេងក្រៅដីគាត់លាសាឡតទេ map ឃើញអូទីបាទទីនៅម្នាក់ឯងការវាយទៅស្លាស់ចំទៅលើ detective តែ detective មិនមែន early game ទេមកហើយ bad lot មកហើយ bad lot អស់អាទីពី ADM ប៉ុន្តែយកមើលជាមួយនឹងបាឌូធ្វើការជ្រាបចុចជាមួយនឹង Peter ក្រោយអាទីចាប់ល្អខ្លាំងតែប៉ុន្តែអត់មានដើម្បីក្នុងការដាក់ជាមួយនឹងគេទេក៏ដូចជាមានការដកថយបានតែជាមួយនឹង OP សម្រាប់ដៃចុងក្រោយទៅលើ Napoloyo ធ្វើការរៀបយកសាត់បានជាមួយនឹង 2 kill យកតាមដល់ពី save យក game ចុះទៅដល់ knock ចាយពីការ counter ពី ADM ល្អខ្លាំងតែជាមួយនឹងការ counter knock up ពី box CC យកមើលខាងលើចាក់ចុះចាក់ឡើងពីវត្តមានរបស់ ដេងកាប់ពីវត្តមានរបស់វ៉ាឌូប៉ុន្តែមានការពេញខាងផ្ទះយកដល់ពីវត្តមានរបស់ OP ចូលទៅដល់ក្នុងផ្ទះបាញ់កាយឈីសាប់ដៃចុងក្រោយតែមិនទាន់ដាច់ទេជាមួយនឹងការផ្ដាច់បាន God like ពីសេទៅលើដេងសាពីរ៉ូទប់ជាមួយនឹងផ្ទះ box CC ចាយ
วันนี้มอทอที่ทำไมตบที่มันไม่ได้มาตายมาตายจ้องกลายช่วยในการมา killing spree ตะเลยไก่ชีนักเรียนเจาะเตยรองกรอบไฟแก้วช่วยจุดแดงกันด้วยเชียร์ลัตพอลงอมมุกตะเลย plus cake